హాయ్ ఎవరీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మరో కొత్త టాపిక్ తోటి మీ ముందుకు వచ్చాను. ఈరోజు మనం అన్బాక్సింగ్ చేయబోయేది అండ్ ఈరోజు మనం డిస్కస్ చేయబోయే టాపిక్ వచ్చేసి వాటర్ డిస్పెన్సరీ విత్ రిఫ్రిజిరేటర్. సో వాటర్ డిస్పెన్సరీ విత్ రిఫ్రిజిరేటర్ అంటే ఇవి ఎక్కువగా మనం ఆఫీస్లో చూస్తాము. ఇవి కూలింగ్ వాటర్ కూల్ చేసుకోవడానికి పైన క్యాన్స్ పెడతారు కదా, సో ఆఫీస్లలో ఎక్కువగా చూస్తాం మనం ఇది. సో దీనికంటే ముందు నేను మీకు థ్యాంక్స్ చెప్పుకోవాలి. ఎందుకంటే నాకు మీరు ఇచ్చే సపోర్టు, మీ నుండి వచ్చే రెస్పాన్స్ని బట్టే నేను నెక్స్ట్ వీడియోస్లో ముందుకు వెళ్ళడానికి ఉంటుంది. సో చాలా బాగా రెస్పాండ్ అవుతున్నారు అండ్ మీరు ఇచ్చే సపోర్టు నన్ను ఇంకా బూస్టప్ చేస్తుంది. సో ఇలానే సపోర్ట్ చేస్తుండండి. వీడియో నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు అండ్ గంట సింబల్ని కూడా కొట్టడం మర్చిపోకండి. సో లెట్స్ గెట్ ఇన్ టు ద వీడియో. సో ఫ్రెండ్స్, వాటర్ డిస్పెన్సరీ విత్ రిఫ్రిజిరేటర్. సో దీన్ని తీసుకోవడానికి మెయిన్ రీజన్ ఏంటి అంటే మనది బ్యాచులర్. సో బ్యాచులర్ రూమ్స్లో మీకు తెలియదు కాదు, సో ఎక్కువగా మనం వెజ్జీస్ తెచ్చుకొని స్టోర్ చేసుకోవడం లాంటివి ఏమి ఉండవు. జస్ట్ కూల్ వాటర్ కోసం మాత్రమే మనం ఎక్కువ ఫ్రిడ్జ్ని వాడతాం. అండ్ బాటిల్స్ నింపారు కదా, సో అది కూడా దృష్టిలో ఉంచుకొని బాటిల్స్ నింపాలన్నా ఎవరు నింపినా వాళ్ళకి అందరూ వేరే వాళ్ళు తాగేస్తుంటారు. సో ఇట్లాంటి చిన్న చిన్న ఇష్యూస్ రైజ్ అవుతూ ఉంటాయి. వాటర్ బాటిల్స్లో నింపి ఫ్రిడ్జ్లో పెట్టుకోవాలి, కూల్ అయినా కాగాలి. సో అంత ఓపిక అనేది మనకు బ్యాచులర్స్ రూమ్స్లో కనబడదు. సో దాన్ని అవాయిడ్ చేయడానికి, సో అటువంటి ఇష్యూస్ రైజ్ కాకుండా ఉండడానికి నేను ఈ ఫ్రిడ్జ్ తీసుకున్నాను. సో ఇది మనకు బాక్స్ అయితే సో అమెజాన్లో కొన్నాను నేను. 8,500 అట్లుంది దీని కాస్ట్. సో మనకు వచ్చేసి ఆఫర్లో నెక్స్ట్ ఆ క్రెడిట్ కార్డ్స్ అవి ఇవి ఆఫర్స్ పర్సంటేజెస్ ఇస్తారు కదా, సో దాని ద్వారా మనకు ఆల్మోస్ట్ 7,000 చేంజ్ పడింది. సో 7,000 వర్తబుల్ ప్రైజే. మనకు ఒక ఫ్రిడ్జ్ వచ్చేస్తుంది మనకి ఇంత తక్కువ ప్రైస్లో. సో మనం ఎవరైనా బ్యాచులర్స్ కానీ లేకపోతే కొత్త మ్యారేజ్ అంటే ఇద్దరు కపుల్స్ మాత్రమే ఉన్న వాళ్ళు తీసుకోవచ్చు. సో ఒకసారి బాక్స్లో ఏమేమి కంటెంట్స్ ఉన్నాయి, ఆ ఫ్రిడ్జ్ క్వాలిటీ అవన్నీ ఎలా ఉన్నాయి, సో ఎలా ఉంటుంది అనేది మీకు ఇప్పుడు నేను చూపించబోతున్నాను. సో ఫస్ట్ మనం దీన్ని అన్బాక్సింగ్ చేద్దాము. సో అన్బాక్సింగ్ చేద్దాము. సో ఫస్ట్ మీకు బాక్స్ మీద అయితే ఇక్కడ ప్రైసింగ్ డీటెయిల్స్ ఇచ్చారు. మనకి ఇది కూలింగ్ కెపాసిటీ వచ్చేసి 2.5 లీటర్ పర్ అవర్ కూలింగ్ కెపాసిటీ. అండ్ మనకి ఇది వెయిట్ వచ్చేసి ఆల్మోస్ట్ 17 kgs ఏమో ఉంది. సో దీని ప్రైజింగ్ వచ్చేసి మనకు ఆల్మోస్ట్ ఇక్కడ 12,000 మెన్షన్ చేశారు, కానీ మనకు మాత్రం ఇది 7,000 చేంజ్లో వచ్చింది. ఆ ప్రైస్ వచ్చేసి అమెజాన్లో మనకు 8,000 చేంజ్ ఉంది, మనకు వచ్చింది మాత్రం 7,000 చేంజ్లో. దీని మీద ఉన్న ప్రైజింగ్ వచ్చేసి 12,000. సో ఫస్ట్ బాక్స్లో ఏమేమి కంటెంట్స్ ఉన్నాయో చూద్దాం. సో మనకు బాక్స్ ఓపెన్ చేయగానే ఇలా కనిపిస్తుంది. సో ప్యాకింగ్ బాగుంది, ప్యాకింగ్ అయితే కరెక్ట్ చేశారు, ప్రాపర్గానే చేశారు. సో ఒకసారి బాక్స్ ఓపెన్ చేద్దాము. సో ఇది ఫ్రెండ్స్ ఫ్రిడ్జ్ అయితే. సో మనకు ఇది ఫ్రిడ్జ్ అయితే. సో మనకు దీంట్లో ఏమేమి ప్రోడక్ట్స్ ఇచ్చారో ఒకసారి చెక్ చేద్దాం. ఓకే, ఫస్ట్ వచ్చేసి మనకు ఒక కవర్ ఇచ్చారు. సో ఈ కవర్ వచ్చేసి వాటర్ క్యాన్ బ్యాగ్ అనుకుంటా, ఒకసారి చూద్దాము మనం. ఎస్, కరెక్ట్. సో ఇది వాటర్ క్యాన్ పెడతాం కదా మీద, సో దాని బ్యాగ్ ఇచ్చారు ఒకటి. అండ్ నెక్స్ట్ వచ్చేసి మనకు యూజర్ గైడ్ ఇచ్చారు. యూజర్ గైడ్ మాన్యువల్ ఉంటుంది కదా, సో అది ఇచ్చారు. ఇంతే ఫ్రెండ్స్, మనకైతే ఒక యూజర్ గైడ్ అండ్ ఒకటి వాటర్ క్యాన్ కవర్ ఇచ్చారు. అండ్ నెక్స్ట్ ఫ్రిడ్జ్ ఉంది. సో ఇది ఫ్రెండ్స్ ఫ్రిడ్జ్ అయితే. సో ఫ్రిడ్జ్లో మనకు
ఏమేమి ఉన్నాయి ఫ్రంట్ బ్యాక్ ఒకసారి చూద్దాము. సో ఇది టాప్ వ్యూ అయితే ఇది. సో వాటర్ క్యాన్ అయితే మనం ఇక్కడే ప్లేస్ చేస్తాము. సో వాటర్ క్యాన్ ప్లేస్ చేసే ప్లేస్ అయితే ఇదే. అండ్ నెక్స్ట్ వచ్చేసి మనకు ఇక్కడ బ్లూ స్టార్ బ్రాండింగ్ ఉంది. సో ఇక్కడ బ్లూ స్టార్ బ్రాండింగ్ ఉంది. అండ్ మనకు మెయిన్ ఏంటంటే ఇక్కడ స్టార్ రేటింగ్ అనేది ఏది వీటికి మెన్షన్ చేయరు. అది ఫ్రిడ్జెస్కి 3 స్టార్ 5 స్టార్ అని చెప్పేసి మనకు రేటింగ్స్ ఉంటాయి కదా. సో అట్లాంటి రేటింగ్స్ స్టార్ రేటింగ్స్ అనేవి మనకు ఇక్కడ మెన్షన్ చేయరు. సో మనకు మెయిన్ ఏంటంటే దీన్ని బ్యూరో ఆఫ్ ఎనర్జీ ఎఫిషియెంట్, సో వాళ్ళ దగ్గర నుండి సర్టిఫై చేయబడుతుంది. సర్టిఫై చేసిన తర్వాత మనకు ప్రోడక్ట్ అనేది బయటకు వస్తుంది. అదే దీనికి సర్టిఫికేషన్. స్టార్ రేటింగ్స్ అయితే ఏమి ఉండవు. సో ఫస్ట్ ఇక్కడ ఫ్రంట్ వ్యూ చూస్తే 3 బటన్స్ ఉన్నాయి. సో కంప్లీట్గా మనకు 3 బటన్స్ ఉన్నాయి. 3 బటన్స్, ఇది కూల్, ఇది చిల్డ్ అంటే కూల్ చేసుకోవడానికి. నెక్స్ట్ నార్మల్ ఒకటి ఉంది, హాట్ ఒకటి ఉంది. సో 3 బటన్స్ ఉన్నాయి ఇక్కడ. అండ్ నెక్స్ట్ మనకు హాట్ బటన్ వచ్చేసి ఇక్కడ లాకింగ్ ఉంది. సో ఈ లాక్ ఇలా ఓపెన్ చేసి ప్రెస్ చేయాలి. సో మీకు ఇక్కడ హోల్ కనిపిస్తుంది లాకింగ్కి సంబంధించి. ఈ లాకింగ్ సిస్టమ్ ఇవ్వడానికి మెయిన్ రీజన్ అయితే చిన్నపిల్లలు చేయి పెట్టి వాళ్ళకు హాట్ వాటర్ పడితే చేతులు కాలుతాయి కదా. సో దాని గురించి హాట్ వాటర్కి లాకింగ్ ఇచ్చారు. దీన్ని ఎలా ఆపరేట్ చేయాలంటే ఫస్ట్ ఈ లాకింగ్ అన్లాక్ చేయాలి. ఇటు సైడ్ మనకు ఓపెన్ చేసి ప్రెస్ చేయాలి. ప్రెస్ చేసి మనకు హాట్ వాటర్ వస్తుంది. సో ఈ నార్మల్ వాటర్ కూల్ వాటర్ మాత్రం నార్మల్ బటన్స్ ఇచ్చారు. నెక్స్ట్ ఇక్కడ ఇండికేషన్స్, ఇది కోల్డ్ హాట్ రెండింటి ఇండికేషన్స్ ఉన్నాయి. సో నెక్స్ట్ ఫ్రెండ్స్ ఇక్కడ ట్రే ఇచ్చారు ఒకటి. సో వాటర్ మనం పట్టేటప్పుడు డ్రాప్లెట్స్ కొన్ని పడుతుంటాయి కదా. సో అవి కింద పడి ఫ్లోరింగ్ ప్రాబ్లం కాకుండా మనకు ఒక ట్రే అయితే ఇచ్చారు. అండ్ నెక్స్ట్ వచ్చేసి మనకు సైడ్స్ వచ్చేసి గ్రాబల్స్ ఇచ్చారు. మనకు లిఫ్ట్ చేయడానికి ఈజీగా ఉంటుంది. చూడండి వెయిట్ అయితే చాలా తక్కువ ఉంది. మనం దీన్ని ఎటు కావాలంటే అటు తీసుకొని వెళ్ళొచ్చు మనం. సో ఫ్రెండ్స్ ఇది మనకు ఏబిఎస్ ప్లాస్టిక్ తోటి వస్తుంది, అంటే మీడియం క్వాలిటీ ప్లాస్టిక్ అనమాట. సో దాంతో మ్యానుఫ్యాక్చరింగ్ అయితే చేశారు. అండ్ ఒకసారి మనం వాటర్ గిట్ట పెట్టి చూద్దాము. 15 మినిట్స్ వరకు పెట్టి చూద్దాము ఎంత కూల్ అవుతుందో. అది కూడా మీకు అప్డేట్ చేస్తాను ఇప్పుడు. సో ఫ్రెండ్స్ మనకి ఇక్కడ ఎక్స్ట్రా స్టోరేజ్ కూడా ఇచ్చారు బాటిల్స్ ఇట్లా పెట్టుకోవడానికి. ఇవి అంత కూల్ కావు కానీ కూల్గా ఉంచుతాయి వాటర్ని. సో మనం కంటిన్యూషన్గా 2-3 బాటిల్స్ ఏమన్నా లేకపోతే ఏమన్నా వెజ్జీస్ కానీ పెట్టాలనుకుంటే పెట్టుకోవచ్చు. మనకు సపరేషన్ కూడా ఇచ్చారు కదా, ప్లాస్టిక్ ఉంది కదా, అది నార్మల్ ప్లాస్టికే. సో మనం సపరేషన్ కూడా చేసుకోవచ్చు. సో ఫ్రెండ్స్ 10 మినిట్స్ అయితే అయ్యింది. ఒకసారి మనం కూల్ వాటర్ ఎంతైనా ఒకసారి చెక్ చేద్దాము. సో ఒకసారి చూద్దాము. సో ఇది ఫ్రెండ్స్ కూలింగ్ అయితే 10 మినిట్స్ అవుతుంది కూల్ అయ్యి. అది స్విచ్ ఆన్ చేసి 10 మినిట్స్ అవుతుంది. సో 10 మినిట్స్లో మనకి మాత్రం కూల్ అయితే అవుతాయి. సో ఒకసారి చూద్దాం. సమ్మర్లో ఎండకు బయటికి వెళ్ళేసి వచ్చి ఒక్క గ్లాస్ కూల్ వాటర్ తాగితే ఎంత మజా వస్తుంది సార్. స్వర్గంలో వెళ్ళినట్టుంటుంది, సూపర్ ఉంటుంది. అండ్ ఇంకోటి హాట్ వాటర్ అయితే మనకు 2 to 3 మినిట్స్లో మనకు సఫిషియంట్ హాట్ వాటర్ అయితే అవుతున్నాయి. సో సఫిషియంట్ హాట్ అవి. సో హాట్ వాటర్ హాట్ అయిన తర్వాత మీరు బ్యాక్ సైడ్ హాట్ వాటర్ బటన్ ఉంటుంది కదా, సో అది ఆఫ్ చేసుకుంటే బెటర్. మనకు అవసరం ఉన్నప్పుడే మనం ఆన్ చేసుకుంటే అయిపోతుంది. 2-3 మినిట్స్లో అయిపోతుంది కాబట్టి మనకు అవసరం ఉన్నప్పుడు ఆన్ చేసుకుంటే అయిపోతుంది. సో మామూలుగా అయితే ఆఫ్ చేసి పెట్టుకోండి, ఎందుకంటే ఎవరు టచ్ చేసిన ఇబ్బంది కాకుండా ఉంటుంది. అండ్ ఇది ఆటోమేటిక్గా లాక్ అయితే అవుతుంది. జస్ట్ మనం ఇలా బ్యాక్ ప్రెస్ చేసి ఇలా ప్రెస్ చేస్తే హాట్ వాటర్ వస్తాయి. సో ఇది ఫ్రెండ్స్ వీడియో అయితే. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ మర్చిపోదు, షేర్ కూడా చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ గంట సింబల్ అదే బెల్ ఐకాన్ భయ్యా కొద్దిగా కొట్టండి, సపోర్ట్ చేయండి. వీడియోస్ ఇంకా ఇలాంటి వీడియోస్ ఎన్నో నేను అప్డేట్ చేస్తాను. రెగ్యులర్గా వీడియోస్ అప్లోడ్ చేయడానికి ట్రై చేస్తాను. మీరు సపోర్ట్ చేస్తేనే మనం ఇట్లాంటి వీడియోస్ తీయొచ్చు. సో ఇది ఆఫీస్కే కాకుండా బ్యాచిలర్ రూమ్స్ కూడా ఇవి వాడవచ్చు. థ్యాంక్ యూ.